যেঁত্তে দেহা দিবো, এন যদি ইমান আনে দে এক্কান কি ন অইবো, কবুল ন অইবো। কবরত আজাব দে এক্কান কি সইত্য নাকি মিথ্যা? পয়লা নম্বর ধর্মীয় শিক্ষা ইবা শিক্ষা দিয়া। হারাপ আকৃতিতে ভয়ঙ্কর রূপে ফেরেস্তা দেইবো। তই এন যদি ইমান আনে দে ইমান কবুল ন অইবো। কিয়ল্লাই? ইমান অইলদে কি আল্লাযীনা ইউমিনুনা বিল গায়ব। ইমান অইলদে কি ন দেহি বিশ্বাস গরন। যেঁত্তে দেহা দিবো, এন যদি ইমান আনে দে এক্কান কি ন অইবো, কবুল ন অইবো। কবরত আজাবর দে এক্কান কি সইত্য নাকি মিথ্যা? আঁরা জানি দে সইত্য, কিন্তু দেহি নে? ন দেহি। কিন্তু হনিক্কা এক্কান দেইয়েনে যদি ইমান আনে দে অয়, ইবার ইমান কবুল অইতো নয়। এতল্লা দেখি যেঁত্তে মঅতর ফেরেস্তা অক্কলে দেখি জান রুহ নিবাল্লা আইস্যে, এন যদি হনিক্কায় ইমান আনে দে অয়, ইমান কবুল ন অইবো। এতল্লা আল্লার রসুল এরশাদ ফরমাদ্দে, ইবার যতক্ষণ সকরাত আরম্ভ ন অয়, এতক্ষণ যদি ইবা দেখি তওবা গরে দে অয়, আঁর বন্দার তওবা কবুল গইজ্জুম। তে এহন এই যে দেখি আঁরা এক্কানত্তুন বাঁচিবার ফঁত কি, জাইন্নাম কি লই, জাননর মূল অইলদে কি কুরআন আর হাদিস। জাননর মূল অইলদে কি কুরআন আর হাদিস। তে আঁই আর অনে হনদিন কুরআন শরীফত কি হইয়্যে, এক্কান তো চিন্তা ন গরি। আল্লাহ তাআলা দিয়ে আঁরার ফরজ গরি দিয়ে। ফয়লা নম্বর অইলদে কি এলম অর্জন গরন, জ্ঞান অর্জন গরন ফরজ। এক্কান তো আঁই আর অনে চিন্তা ন গরি। নমাজ ফরজ দে এক্কান বুঝির। তই নমাজ ফরজ দে এক্কান যদি আঁই আর অনে ন জানি, নমাজ ফরজ আদায় কেনে গইজ্জুম? জকাত ফরজ, এক্কান যদি সে ন জানি, আদায় কেনে গইজ্জুম? ফয়লা তো জানন্নান ফরজ, কিন্তু জানন্নান আঁরা হনিক্কায় জানিবার চেষ্টা ন গরি। বাফ অক্কল, ভাই অক্কল, বন্ধু অক্কল, আঁরা যদি সে আল্লাহ তাআলার হাঁছে হাজারো উজর দেহাই, ও হুদা আঁই ন জানি দেরি, এক্কানর দ্বারা মাফ ফাইতাম ন, চেষ্টা গরা ফরিবো জানিবাল্লাই। এতল্লাই আল্লাহ তাআলা কুরআন মজিদর সর্বপ্রথম যিবা নাজিল গইজ্জে শব্দ ইকরা, ফরো। এ হাবিব ফরো। আল্লার রসুল হদ্দে, তুঁই হদ্দে আঁই ন ফইজ্জুম। এডে যিন দেখি ফরাফরি আছে, আঁই ইন দেখি ফইত্তাম নয়। শেষে হদ্দে ইকরা বিসমি রাব্বিকাল্লাযী খালাক। যে রবে তোঁয়ারে সৃষ্টি গইজ্জে, বানাইয়্যে, ইবার নামে ফরো। তারফরে ফরানি আল্লার রসুল আরম্ভ গইজ্জে আল্লাহ তাআলার নামে। তে অনরারে যেক্কান হইতাম চাইলাম, আবু জেহেল, আবু লাহাব, ইতারা আল্লাহ মাইনতো কি না? বউত বার অনরারে ওয়াজ গইজ্জি, মনত নাই দে নে, আল্লাহ মাইনতো। তো বেশকম কি অইয়্যে দে? আঁরাও হইদ্দে আল্লাহ মানো, আল্লাহ মানিলে না আর কি নাই দে। আঁই আর অনে জুমা ফইত্তো আইস্যি, নমাজ ফইত্তো আইস্যি, কিয়ল্লা? আল্লাহ মানির দে। আল্লাহ তাআলায় জুমা ফইত্তো হইয়্যে, আল্লাহ তাআলায় নমাজ ফইত্তো হইয়্যে, আল্লাহ তাআলায় হজ গইত্তো হইয়্যে, এতল্লা 8 লাখ টিঁয়া হরচ অইলে হজত যা ফরিবো। কিয়ল্লা? আল্লাহ তাআলা দেখি গইত্তো হইয়্যে দে। তে আল্লাহ মানির দে না হাম ইন গরির দে। তে আবু জেহেল, আবু লাহাব, ইতারা অত দেখি আল্লাহ মাইনতো। ওয়ালাইন সাআলতাহুম মান খালাকাস সামাওয়াতি ওয়াল আরদ লায়াকুলুন্নাল্লাহ। আয় হাবিব, মক্কার কাফের অক্কল, মুশরিক অক্কলত্তু যদি ফুসার গরা যায়, আসমান হনে বানাইয়্যে, জমিন হনে বানাইয়্যে, ইতারা বানাইয়্যে, মূর্তিয়ে বানাইয়্যে, হতে এক্কান হইতো নয়, লায়াকুলুন্নাল্লাহ। নিশ্চয় নিশ্চয় তারা উত্তর দিবো দে আল্লায় বানাইয়্যে। ইতারা তো আল্লাহ মানে, তে আবার ইতারা কাফের কা? জাহান্নামর মাঝে সবচাইতে কঠিনতম শাস্তি ফাইবো দে এক নম্বরত আবু জেহেল, আবু লাহাব ইতারা। আর গুনে তো ফরে ফরে। ইতারা তো আল্লাহ মানের, তারফরেও কা শাস্তি ফার? হদ্দে আল্লাহ মাইন্যে, কিন্তু দ্বিতীয় অংশ মুহাম্মদুর রাসূলুল্লাহ এক্কান ন মানে দে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতারা যে মুহাম্মদুর রাসূলুল্লাহ মাইনতো দে, মুহাম্মদ আল্লার রসুল। আঁই আর অনেও বিশ্বাস গরি কি মুহাম্মদ আল্লার রসুল। এতল্লাই মুহাম্মদে আল্লাহ তাআলার পক্ষত্তুন যিন যিন আঁরার হাঁছে আইন্যে, ইনরে আঁরা বিশ্বাস গরি। এর হনিক্কা কুরআন মজিদর 6666 আয়াত বেগ্গুন বিশ্বাস গরি, উদু উগ্গুয়া আয়াত বিশ্বাস ন গরে, ইতে ইমানদার অইতো নয়। আল্লার রসুলে আল্লাহ তাআলার পক্ষত্তুন যিন যিন আইন্যে বেগ্গিন বিশ্বাস গরা ফরিবো। তে আঁই আর অনে যদি সে এক্কান ন জানি দে অয়, বিশ্বাস কেনে গইজ্জুম? বিশ্বাস অইবো কে নাই? এতল্লা দেখি আল্লাহ তাআলায় সর্বপ্রথম শিক্ষা দিয়ে এক্কান অইলদে কি ইকরা, ফরো। কিন্তু এহন আঁরা দে দেখি, আঁরার ফোয়াছা অক্কলরে ফয়লা নম্বর ধর্মীয় শিক্ষা ইবা শিক্ষা দিয়া ফরিবো। ধর্মীয় শিক্ষা, ইবা শিক্ষা দঅনর বাদ অইলদে দেখি অইন্যাইন্য শিক্ষা। আল্লাহ তাআলা আঁরা অনরারে বুঝিবাল্লাই তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।